परिस परिस जंगा खातिर मारे मझी और उन असमी कोड़ा आज बाबा को निमढ़रू आदिना परिस परिस जहाँ मझी दन पारम मारे मझी माड़ और तीनगान अतुहर को जावरा बड़ा जहाँ परिस परिस जंगा आकाद किना जहाँ सरें सरें कोड़ा कुड़ी और नवा घटना तो होना केन्दुझर हनत जहाँ आनंदपुर सब डिविजन में सिकाबेड़ा अतुरे सिकाबेड़ा अतुरी कोड़ा जहाँ टुडू कोड़ा लय मिटन सरें कुड़ी साला सगये दोहो के और अगू के सिकाबेड़ा अतुरी कुंवर सरें हपन खंता सरें और नई कोड़ा गे जहाँ देपोटा अतु जहाँ बिसुई ब्लॉक मयूरभंज हनत बिसुई ब्लॉक देपोटा अतुरी कुड़ी उनी आज बाबा हो कुंवर सरें गे मेनखान कुड़ी आज बाबा हो कुंवर सरें गे और कोड़ा आज बाबा हो कुंवर सरें गे खंता सरें जहाँ मेनखान नई दो टुडू मेंते लय लेना और उनी कुड़ी साला सगये दोहो के सगय दोहो उनी कुड़ी अगू के जहाँ पुन चांदोगान माड़ रे अगू लेदे पुन चांदोगान माड़ रे अगू कातेद अतु ओड़ा रे दोहो लेदे दोहो कातेद मझी ठेन खबर को एम लेदा मेनखान जहाँ नितोग रिन मझी मेना आकाद दिया नितरिन मझी मेना आकाद दिया उनी दो बाय जांगा दा लेट किना बाय जांगा दा लेट किना नुकिन बापाग लागिद ए चेष्टा किया कुड़ी इदी होटो रुवाड़े कान ताहें दोए मेनखान ओंडे कुड़ी ओड़ा रिन होल बिसुई अतु जहाँ देपोटा अतु रिन मझी मपंजी को जावरा कातेद उनी कुड़ी बांग को दोहो रुवाड़ लेदे आरो को मेताद कोआ आले सेद दो नोआ दो चालू आकान गिया आले सेद दो नोका परिस परिस अननिय हुयुग कान गिया मेनते को मेताद कोआ और कोड़ा हो जुदी इनंग पे अगू केदिया मेनखान नोडेले बापा केट किना मेनखान कोड़ा बापे अगू का दिया ओनाते कुड़ी दो इदी रुवाड़े पे मेनते मेनखान संगे संगे कुड़ी को अगू रुवाड़ केदिया और उनकिन कोड़ा कुड़ी दो मिटठेन गे को ताहे होचोआद किना स्त्री पुरुष लेका नवा पुन चांदो माड़ांग रेनांग कथा और बांमा फेब्रुआरी मासो रेनांग कथा फेब्रुआरी खन मे चांदो हुईना मे चांदो भितिर रे जहाँ मारे मझी साब कातेद नुई असमी जहाँ कुंवर सरें मेना आकादिया मारे मझी साब कातेद नुकिन दो जांगा दा के होचो केट किना नुई मझी आकोआ कथा बाय आंजोम लेया चे मझी हो नोंडे नुआ चेलका बो सोला सुत्राया नुकिन परिस परिस किन न्यापाम आकाना चेलका नुआ बो बिचारा चे नुकिन बो बापाक किना चे बापू बापाक किना नोंडे नितोग रिन मझी जहाँ मिर्जा सरें मेना आकादिया नुई हो बिचार बांगे होहो लेया नुई हो बिचार बांगे होहो केद इदी कातेद मारे मझी साब कातेद असमी दो नुकिने जांगा दा केद किना इना तायम नुई मिर्जा मझी हो जहाँ मेना आकादिया नुई हो नुआ कथा बांगे फुटेले ताहे दो मेनखान नवा कथा बै बै ते गोटापाड़ा पासनावेन गया और जहाँ कंतला पीढ़ रिन पारगना कुमुट को ठेन कथा सेटरेना और मिर्जा मझी ठेन प्रेसर लेया को दो नवा इदी कातेद गालोच दोहोमा मेनते और तेहेन जहाँ दो ओना गालोच हुई लेना और ओना गालोच रे जहाँ दो जिला धाप रिन कमिया कुमुट को हों को सेटर लेना पारगना महल रिन जहाँ रे दो जगदीश बास्के गोमके तकिन बबाड़ा कर गिन गया जग पारगना अकिन होकिन सेटर लेन गया साथे और आयमागान गखुड़िया नोड़े सेटर कातेद नवा गे को ठौके गोटा किया दो जहाँ मारे मझी मेना आकादिया उनी दो बो निमढ़रुया और असमी जहाँ मेना आकादिया उनी असमी हो बो निमढ़रुया नवा को गालोच गोटा कातेद नुकिन को निमढ़रु आकाद किना और जहाँ नितरिन मझी मेना आकादिया उनी दो बारसाय टाका फाइन कातेद नवा बिचार को तोपा आका मेनखान कोड़ा कुड़ी जहाँ खंता सरें टुडुई लय लेना और कुड़ी एड़े अगू लेदे मेनखान उनकिन कोड़ा कुड़ी दो नितो ओड़ा रे बनू आकाद किना नवा बिचार आंजम कातेद बरसिंग माड़ांग रेगे ओड़ा कोनकिन फेरार आकाना कोड़ा आज बाबा लय लेया दो ओका सेट किन सेन आकाना आज हों बाय बाड़ाय आका किन दो नवा लागिद ले निम धरुव केत किना जे परिस परिस भित्र रे को बापला केत किना को आदो उनकु हो कुड़ी दो को इदी रुवाड़ लेदिया इदी रुवाड़ काते आर हों को अगू रुवाड़ काते उनी दो को जांगा दा केदे जांगा दा काते आर बापला हों को जोतो को छिंडाव किया आदो नोंडे नोंका आकना जहाँ नितोंगा नितोंगी मंझी उनी दो बाईपास काते मारे मंझी जहाँ नुआ टोला रे ताहे कनाए उनी असमी दो उनी आनते नुआ कमी दो तोराव किया एनखान नोंडे हुनंग असमी सुमुंग भूल मेनते मेनोगोआय किन्तु ओना साथे उनी जहाँ मंझी मारे मंझी ताहे कनाए नवा मंझी दो माने बाईपास काते नुआ कमी दो को कमी किया आर उनकिना बाहा बापला को छिंडाव किया एनखान तेहेन नोंडे जहाँ बिचार हुईना ओना बिचार रे जहाँ साला बाछाव एना जे नोंडे दो माने बांग बाड़ाय काते दो बांगा बाड़ाय काते के को भूल आका आदो ओना लेकाते दिसोम होड जहाँ राय को एमाद किना ओना राय रे उनकिन हुकिन स्वीकार एना हेले ओना रे दंडो तेहेन उनकिन हताव तिकिन बाध्य होइना अच्छा उन्हें जहाँ मझी में आता दिया उन्हें हम तो नुआ इधर के टोला रे दुकर बाई हो ले उन्हें चेत अतो उन्हें तो जुदी उन्हें नुआ लगे ते उन्हें तो होना दोनों तो बाई न्याम ले आ न्याम ले न्याम की गया हुने अतो माना कि आय टोला रे जे उन्हें तो बाई गानो आ
আর ওনা কামি দো ইন নহনোয়া ইয়া করে নিয়েল আকাদ গিয়া বাড়াই কান গিয়া নিতোয়া অক্তরে দো নোয়া দো বাই গানোয়া তো ওনা ইদি গাতে উনি দো মানা কেট কোয়া যে নোয়া দো বাং গানোয়া আর নোয়া দো ইন দো বইন দাড়িয়া ওনা মেন কাতে উনি দো তাহেনা আদো নুকু কো নিয়েল কিয়া যে উনি যদি বাঙা কানে আবো দো কামি চেলেকার বো তোরা ওনারে বিকল্প পন্থা কো নাম কিয়া এনখান দো উনি মারে মাঝি দিকো পটাও কিদিয়া আর অনকাতে নোয়া কামি দো কো কামি কিয়া খবর খন আর হম বাড়ায়ক কানা দো যাহাই মারে মাঝি ফুরলাই সরেন মেনা আকা দিয়ার বাংমা সান ফুরলাই সরেন মেনতে কো মেতায় কানা উনি দো অতুরে অনকাগে আর হম মাড়াং রে দো তিনগান পরিস পরিস হই বাপলা হচো আকাত কো গিয়া মেনখান আজা মাঝি অক্ত রেগে সিকা বেড়া অতু দো বার ভাগ আকনা মেনতে তিনগান হড় নোয়া হকো মেনে তাহে দো মেনখান বাড়ায়ক কান তাহে দো নুই যাহাই সান ফুরলা সরেন মেনা আকা দিয়া নুই দো মনমুখি শাসন হয় চালুয়ে তাহে দো আরহ নিমঢারুয়া বিদ এন তায়ম আজা মচা খন বেবড়িজ ভাষা কো আঞ্জমক কান তাহে দো যাহা দো মাঝি পারগানা কো রহেদত কো লেকা হো আঞ্জমক কান তাহে দো মেনখান যাহা তিরে বিচারক কান তাহেন ইন ঘড়িক দো হে সুকরেনা আরে মেনে তাহে দো নোয়া ভুল দো হুই আকান গে আর ইঞ্জিন স্বীকারেদ গিয়া মেনতে মেনখান তায়ম তেদো আজ হো রগি নেল নাম লেনায় আর বাংমা যাহা দিশুয়া কো কো জাবরা লেনা উনকো হয় রহেদেদ কো তাহে দো গে মেনখান আজা মনমুখী বিচার আজ চালু লে আজ মাঝি অক্ত রে নোয়া বঝাও নামক কানা ছাটকা দৌড় বিদ ইন পে বাখান আলে ওড়া ভিতর উতর বিদ পে আর বাখান ঠেঙ্গা পে পড়া আছে লেকাতে উঠে উনকো কো ভিদিয়া টলা হর কো তো বাং আলিং দো আতু সিকেবড়া ইয়া নিতম হুয়ুক কানা মির্জা সরেন মাঝি বাবা আলে জিলা দো পনসড়িয়া পঞ্চায়েত আচ্ছা নয় যে সরেন সরেন কোড়া কুড়ি কিন নাপা মেনা যাহাই না খন্তা টুড়ু কোড়া লাই গাতে আগু কেদিয়া আচ্ছা নয় যে জাঙ্গা দা উনাক দিন হুই না উনাক দিন তায়ম হুই না আর আবিন পাঁচটা সেট কোন আতুরে দুপুড়ুম হবো বিন দহ লেয়া তো নয় চেয়ে আবিন মানে হুকুজ ধারা পারম লেখা বিন ভাবি লেয়া হ্যাঁ অনা দো হুকুজ মেনতে দো বাংগে আদো আলিং দো মানে ইদি ধরিজ লিন চালাও লেন গিয়া আদো বাকো রিসিভ কেদিয়া আদো বাকো রিসিভ কেতে হিসেব তে আদো লিন আগু কাদিয়া আদো আজ ওড়া রেগে তাহে নাই আসাম মেলা রেগে আদো অনা দো আলিং দো লিন মেনা তাহে আতাল চানে বাবন আরুপ কিনা আদো অনা বালে আরুপ হিসেব তেগে তেম দো আর মিটাং মাঝি মেনকা নকানা মাইন দাড়ি আকাত গিয়া অনা কো দিন পারমা আচ্ছা অনা ফেব্রুয়ারি মাসে খন নিত ভুর নয় না পুন চাঁদো গান হুইয়েন গিয়া আচ্ছা নুনা দিন চেলকা বিন তাহে হাতা হচুয়া আদো উনকিন দো অনকা গে মেনা কিনা আদো উনকিন কো জেতিয়া কো কামি হরা কে আদো ইলিং মা বাকো খোজ লে লিং গিয়া আদো খোজ দো কো খোজ লে লিং গিয়া জানানে কো এই যে না বাকো গু কিয়া মানে কাত ইয়ে কইজু কান তাই পাঁজা ঠেকা কো হিজুক কান জন্ধ কো সেলেদ লিং তাই আদো কো মিতালিং কেনা আবিন আতু মনে হড় লেকাতে সুর কো বি আদো অনা হলিং মেন কিয়া মানাং কামি রে বলিং গান কিয়া আদো জজম রে চেদা লিং সেনো আচ্ছা বাঙ্গে আচ্ছা আচ্ছা পুন চাঁদো পারমেনা কোড়া কুড়ি মিটেন বিন তাহে হচুয়াট কিনা আচ্ছা নোয়া পরিস পরিস কানা কি নোয়া দো চেলকা বো বিচেরা বাবু বিচেরা মেনতে টলারিন হড় বাবিন যাওয়ার লেট কা পুন চাঁদো ভিতির আদা টলারিন দো মানে আনে আলে দো টলারিন মা কো বুঝে বড়া কালে আলে মা হাড়ে লে যাওয়ার আলে না যে কোড়া ওড়া রগে যাওয়ার কাতে কুপলি কে কিনা লে এনকান পরিস পরিস খান দো বাংলা লে ওন্ডে গেলে মেন কে আমা মুকাত বাই গানো খান বাবু রু অনকা আইনা এনখান দো অনকা গেলে তাহে চকরা বাবু রু ইন তাইম বাপে দুপুড় লে আপনি নন বিচার কাতে বো মিটা জাহানা গে ফাইসালা আমেন অনা দো বালে অনা দো বাং হইলেন গিয়া অনা দো বলিং জারাল কো গিয়া রে কুড়ি জপে ইদি রুল হটো কা দে ওন্ডে চেদা বা কই দো হলে অনা মা অনেক কো মেতা লিনা অনকান আমা চলু কান গিয়া আলে করে তো নয় হেমরম হেমরম কলে চলু কাত গিয়া মার্ডি মার্ডি হ চলু কান গিয়া আপে খান দো চিকা বাপে চলু দাড়িয়া কানা অনকা হ কো মেতা লিন গিয়া আদো লিং তাও কানা নতে খন গে রাইগে সেনক কানা অনা মা কো মেতা লিনা আলে মা কাঞ্চার কো নয়া করে না কাঞ্চার কলে রপু দকা
कलचार को दिगीपुस को रुद का और हाँ रायरमपुर आलेगे बहुत को आलेगे को अनका के अदो ओना को लिंग रेकॉर्ड लेट को गया ना मोबाइल रे अदो ओना को आद के गया दो ना दिन ताहे बोले बोले रिसीव बको धो लिया दो लिठी ना मोबाइल बताना कुड़ी को इदी लेत ताहे धो गुलिया ओना को जहां को ओड़िया ओना जतले रिसीव लेट को गया अदो ओना को बांग सुकर तेगे अदो बा को दी रोड अच्छा नोआ जो दुपुड़ पीर फास्ट सेट को जदी प्रेशर बाको प्रेशर के बिना हलांग इनखान दो बबिन दुपुड़ दो बबिन धो के हाँ अद नाकद नादोलिंग पारम चौका गया अदो अली हिसाब से अदो अनारे अली हाँ बोली बांग कान गया अरुप मा अदो बढ़े को गान अचो अदो बांग उनको बढ़े को गान अचो को हिसाब तेगे तायम दो ना जिनिस तुलिंग अडक गया अदो मझी मा अली कना लिंग मझी जहां रेको सेनो करा लिंग आजम के अली बांग अली पेसर लिंग बाजाब कना ओना खन तायम दो ना जिनिस तुलिंग अडक गया कमी एनखान मा अली मा बै बै तर आरो लिंग मंजी मा अली कना लिंग जाना को भूला गपोज को मानवा को आको को कमी का मंजी मन हा इन एनखान दो नवा दो मिना तो मा एनखान बारिया पे टोला दो मेटांग मंजी ताहे कते ते बारिया पे दो बबन मंजी इन दिन मिन के मंजी इन भागावा नवा बिचर हुई चाबा का का लेट को ता नो ना हिसाब ते नवा दो अदो हेर चुर के तिन ताम दो मिन के बांगा नवा दो तो देश को गुइन जावरा को আর না দো মিটা ফাইসালা ইনি সাবো কিবা আকিন কিন সাবো না দো অনকা হিসাবতে না দো দুলুপ দো হই চকি আবো কে ড্রাই পেতল পরিস পরিস অননিয়ে দো মানা গিয়া মানাং খন হো মানা গিয়া সেদাই হাপরাং খন হো মানা গিয়া নড়ে হো না গে তাহি এনা পরিস পরিস অননিয়ে দো বাই হাতাও ওনা লাগি জাহাই মজি বাবা কো নোকা কো তোরাওয়া আবো নোয়া বারিয়া পিড় মনোহর পিড় আর কন্ত্রা পিড় রে নড়ে কুড়িয়েটি সাত সান্তাল আতু মেনা যদি নঙ্কা হইয়া এনখান ওড়ে দো নিম ঢেরুয়া দো হই উতর গিয়া উনি মাঝিয়া ছাটকা রে দো নিম ঢেরুয়া দো হইউ গিয়া যা কুড়ি হো তো বড়াই মানে কোড়া যাহাই না উনি টুডু কোড়া লৈ কাতে দে গু কা দিয়া কেন বিন মেনা নো মেসেজ কো টলা পড়া রে বাইসে ট্রো কানা পরিস পরিস বাবু অফলা মেন হ্যাঁ নো নো আমিটা কমিউনিকেশন গ্যাপ কথা দো না মাঝি বাবা কো বাকো নামে আছে মাঝি হপন হপন এরা কিমিন কো নোয়া বাকো বাড়াই দাঁড়িয়ে কানা পরিস পরিস আননি নোয়া খাতির তে নোকা আড়িজ মারাং আড়জাউ এটকেটণে অডকো কানা সিরজাউ কানা যাহা খাতির তে আবা টাইম হো ওয়েস্ট হোক কানা দুপুড় বিচার তে আর সিকনাত হো বাকো নামে তবে নো নোকা গ্রাউন্ড লেভেল রে গ্রাস রুট রে দুড়ুক লেন খান দকো নাম ইদিয়া মেসেজ এম রে আলে চেষ্টা হেত গিয়া সোশ্যাল মিডিয়া হো ব্যবহার হেত গিয়া ওনা সালাতে নো নোকা দুড়ুক বিচার দুড়ুক আতু দুপুড়ুক কাতে রেহব আওয়ার এট কোয়া হড়ক চেঙ্গা এট কোয়া চিরগাল এট কোয়া চেতনা এট কোয়া যেমতি নয় যেমতি বাল্য বিবাহ কো অন্ডার 18 যাহা চালু কানা ওনা কো হব থুক বন্ধ ইদিয়া আর নো নোয়া কো যাহা হইউ কানা পরিস পরিস আননিয়া বাংমা দিকু কোড়া দিকু কুড়ি সালা বাপলা বালায়া ওনা কো হব বগি উচ্চ কো আচ্ছা তেহেন যান নুকিন পে নিম ধরুয়া কিট কি আসামিন হা যাহা আর মারে মাছি যাহা নো নোকা যাহা সাঁওতা দত্তাবো নাপায় গিয়া নিরে গিয়া সরেস গিয়া চেহারা গিয়া ওনা রেয়া যাহা মাড়াং খন যাহা লেকা চেহারা জিনিস হেজ আগু কানা ওনা চেহারা জিনিস গেবো ফলোই মা রায়রিত যাহা না আরিচালি রুঢ়ি প্রথা যাহা বো মেতা কানা 13-3 ক সংবিধান রেয়া রায়রিত আরিচালি বা আইন কানুন লেকাতে নোয়া দো মানাও বাতাও মাগে আর নোয়া দেখন নিম ঢেরুয়া খন গে মেসেজ মিটাং সোশ্যাল মেসেজ ইন এমা কো আবরিন মাঝি পারগানা বাবা কো আর মাঝি হপন কো মাঝি হপন এরা কো নোকানা সাঁওতারি আড়জাউ এটকেটণে কামি কদো বো এরেড মা এতম মা বো সাহা মা বো এনখান আবা সাঁওতা নাপায় নিরাই রাফা গে তাহে কো এলিন দো এতু তেলিন কথাড়া নিউতুম ঠাকুর হাসদা ᱨᱤᱱ ᱫᱚ ᱠᱚᱛᱷᱟᱞᱟ ᱯᱤᱲ ᱯᱤᱲ ᱯᱟᱨ ᱠᱟᱜᱱᱟ ᱠᱟᱱᱟ ᱟᱪᱪᱷᱟ ᱟᱹᱵᱤᱱᱟᱜ ᱯᱤᱲ ᱨᱮ ᱱᱚᱜᱼᱚᱭ ᱱᱚᱝᱠᱟ ᱠᱚᱲᱟ ᱠᱚ ᱮᱴᱟᱜ ᱯᱚᱨᱤᱥ ᱞᱟᱹᱭ ᱠᱟᱛᱮᱫ ᱛᱚ ᱵᱟᱹᱱᱩᱜ ᱠᱚ ᱟᱹᱜᱩᱭᱮᱫ ᱠᱚ ᱱᱤᱡᱚᱨ ᱯᱚᱨᱤᱥ ᱯᱚᱨᱤᱥ ᱜᱮ ᱪᱮᱫ ᱵᱤᱱ ᱢᱮᱱᱟ ᱱᱚᱣᱟ ᱟᱹᱵᱤᱱᱟᱜ ᱯᱤᱲ ᱨᱮ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱱᱚᱝᱠᱟ ᱱᱚᱣᱟ ᱫᱚ ᱟᱹᱰᱤ ᱠᱷᱟᱨᱟᱯ ᱡᱤᱱᱤᱥ ᱠᱟᱱᱟ ᱱᱚᱣᱟ ᱫᱚ ᱴᱳᱴᱟᱞ ᱵᱟᱝ ᱦᱩᱭᱩᱜ ᱫᱚᱨᱠᱟᱨ ᱟᱹᱞᱤᱧᱟᱜ ᱢᱮᱱ ᱦᱤᱥᱟᱹᱵ ᱛᱮ ᱟᱪᱪᱷᱟ ᱟᱹᱵᱤᱱᱟᱜ ᱟᱹᱵᱤᱱ ᱡᱚ ᱱᱚᱣᱟ ᱡᱚ ᱟᱹᱵᱤᱱᱟᱜ ᱯᱤᱲ ᱨᱮ ᱛᱮᱦᱮᱧ ᱧᱮᱞ ᱧᱟᱢᱮᱱᱟ ᱟᱜᱟᱢ ᱫᱤᱱ ᱨᱮᱦᱚᱸ ᱧᱮᱞ ᱧᱟᱢᱚᱜᱼᱟ ᱱᱚᱣᱟ ᱞᱟᱹᱜᱤᱫ ᱪᱮᱫ ᱵᱤᱱ
पॉलिसी माने अलीलिंग रिकया जो अनका अलीलिंग सचेतन को आज ना जे जयंती दूसरे बार आलो दरकार ना जो परिस परिस बापला है ना तो दरकार गया हां दरकार अब तो ओना तो अब जहां विचारिया को विचार किया ओना हिसाब से अब तो निहाती पर निम्धरुआ किना मेंते जत हड़ को मेन गोटा हो चुके।